안녕하십니까. 수상한 창고를 운영하고 있는 싱어송라이터이자 마을활동가 예레미야 킴입니다. 반갑습니다. 호! 어떻게 오셨습니까? 아니, 내가 분명히 저번에도 말했잖아요. 내 딸 고3이라고. 집에서 조금만 소음 나도 얼마나 힘들어하는데 우리 애가 얼마나 예민한데. 아니 요즘 집 앞에서 아주 놀고 먹고 난리야 난리가. 누구네 집 약 올리는 거예요? 우리 애 대학 떨어지면 다 여기 탓이에요. 명심해요. 화장실 좀. 예레미야 씨의 하루가 시작부터 만만치 않다. 콘서트는 일정대로 진행하기로 했습니다. 머리까지 묶고 한껏 단장한 예레미야 씨가 보인다. 안녕하세요. ASMR 콘서트에 오신 걸 환영합니다. 가운데 관객분 앉아주세요. 앉아요. 안 보여요. 그럼 시작하도록 하겠습니다. 하나, 둘, 셋, 둘, 둘, 셋. 이 세상을 살아가는 모든 이에게 이 노래를 바칩니다. 예. 내 앞에 놓여 있는 기름 위로 천천히 앞으로 걸어가 위로. 내가 가는 길이 가시밭길일지라도 빛을 향해 달려가는 거야 콜로라도. 너에게 해주고픈 말이 있어. 아무런 이유 없는 행동이란 없어. 해보지도 않고 포기하란 말이 어딨어. 오늘은 너의 날이야. 항상 너와 여기 있어. 진짜 신선하다. 대박이었어. 아니 이게 무슨 콘서트야? 뭐 이런 공연이 다 있어. 예? 부탁 좀 드릴게요. 예? 다시 찾은 제작진. 안녕하세요. 걸어서 마을 속으로입니다. 예림 씨 계신가요? 감사합니다. 예림 씨, 걸어서 마을 속으로입니다. 둘, 셋, 둘, 둘, 셋. 이 세상을 살아가는 모든 이에게 이 노래를 바칩니다. 예. 내 앞에 놓여 있는 기름 위로 천천히 앞으로 걸어가 위로. 내가 가는 길이 가시밭길일지라도 빛을 향해 달려가는 거야 콜로라도. 너에게 해주고픈 말이 있어. 아무런 이유 없는 행동이란 없어. 해보지도 않고 포기하란 말이
아